ఏం మదనన్నా మళ్ళీ ఓడిపోవడానికి రెడీయా? నిన్న నాకంటే 2 బాత్రూమ్లు ఫిట్ చేసి ఇంకా ఎగురుతున్నావా? సరే పట్టు, 50 రూపాయలు పెట్టు. 1 2 3 నావి 3 5. ఎలా? ఆశీర్వాద్ సిపివిసి డైవర్టర్ బాస్. నువ్వు డైవర్టర్ ఏది వాడతావు? అదే మన బ్రాస్ది. బ్రాస్ డైవర్టర్ టైం అయిపోయింది. ప్రతిసారి ఇన్స్టాలేషన్ టైంలో 4 ఎంఐబిటి టెఫ్లాన్ టేప్, వెతికే టైం, ఇన్స్టాలింగ్ టైం, దానిపైన ఖర్చు కూడా. అయినా ప్లంబింగ్ పనంతా కూడా సిపివిసి అయిపోయిందిగా. సిపివిసి డైవర్టర్ ఆగుతుందా? ఆగుతుంది. 5 లక్షల సైకిల్స్ టెస్ట్ పాస్ అయి వస్తుంది. సిపివిసి అంటే నేరుగా సాల్వెంట్ పెట్టు, ఇంకా పైప్ ఫిట్ చేయి. టైం సేవ్ చేయడమే కాదు, ఖర్చుని కూడా తగ్గిస్తుంది. ఇప్పుడైందిగా సరి సమానం. రేపు 100 రూపాయల బెట్ పెడదాం. కానీ ఈ రోజుది నాది. ఆశీర్వాద్ సిపివిసి డైవర్టర్ చిటికిలో అయిపోతుంది ఫేట్. Ma Helix Me Sanitary and Hardware. Opposite sign Polis Mantra. Pillar No. 184. Hyderabad. Contact 99853308003.